ปลากระดุยมาแล้ว มีปลาไหมวะเพื่อนยา ไม่มีค่ะ วันนี้ปลาน่ะ อาหาร ไม่มีอะไรเลยจ้า มีแต่ของสำเร็จจ้ะวันนี้ สำเร็จ สำเร็จ ไปถึงนู่นนะ เขาเหมาหมดนะ เฮือนตายายนี่จะร้อง โอ้ เฮือนไผนี่ เฮือนเจ๊แหละ เมียฝรั่ง โอ้ ลาบยังเฮ้ยอันนี้ ลาบปลาดุก ลาบปลาดุก ดินเราอยู่นี้เนาะ ไปซื้อดิน ลาบหมู โอ้ มีข้าวต้มไหม ตามมาซื้อเอาดินในนี่บ่ จ้า ดินเราแต่หึงแล้ว มันเป็น เราซื้อ เป็นอะไร เราไปพัฒนานะ แต่ก่อนเป็นป่า หมกยังอันนี้ อันไหนหมกหน่อไม้ หมกหน่อไม้บ่ หน่อไม้ หน่อไม้สด เด็ดตาย เล่น แล่โซตาย แล่โซตายอีหลีได้เฮ้ย อันบ่ได้โซตายคือเฮานี่มันบ่ได้เพลิ เพลิแน่นำหมู่หันน่ะวะ ใส่หมกหน่อไม้หมู่หันจะวะ อันไหนหมกหน่อไม้นั่นน่ะ สดบ่ เออ เอาซื้อไปให้เมียกินแน่ คอยเด้อกิน แล้วก็ ก็ถุงหมด ถุงหมดแล้ว นี่เจ้าอยากมาเอาข้าวยันเนี่ยเจ้าหิวกับซื้อเลย ขอไปกินของกับเมียมันเลยกินแซ่บแน่ เอาถุงให้หน่อย โอ้ย ถุงหมดแล้วเหรอคะ จ้า เออ กินผู้เดียวบ่แซ่บเด้ กินกับเมียแค่นี้เนี่ย พอได้หล่อลงแน่น้อย แต่แม่นเห็นแล้วกับเมียเรางามนะ ว้าวแท้ มันยังเหลือให้มันอยู่ นึกว่าเขาเอาเบิดละ เดี๋ยวลองดูนี่ค่ะ มั่นใจใช่ไหม ไผอันน่ะ แป้งตัว เบิ่งมา แกงจะแซ่บเลยเฮ้ย อันนี้ซุปบอล โอ้ย กว้างหอนหาวแล้ว อันนี้อะไร ซุปเหรอ ซุปหน่อไม้จ้า ใส่หนังหมูฮะ หน่อไม้สดเหรอ หน่อไม้อัด เป็น 50 โอ้แซ่บ สดเลย ถ้าหน่อไม้หม้อกับหน่อไม้สด กินผู้เดียวมันก็บ่แซ่บ เออ นั่น เวลาไม่ได้เหมาะทำเอามาละแกงเบิดเลยหนู ลาบปลามา ลาบปลา ลาบปลานี่ ปลาดุกมาให้ เออ ลาบปลาดุกได้เนาะ ปลาดุก ไก่กูได้สัก หมกหน่อยเถอะเนาะ หมกหน่อไม้ ถือ ของข้อยอันน่ะ สักบาท ยายเป็น 30 ร้านยังสองถุงละ 10 บาท เพลอ 20 30 40 50 60 70 บาท ขอบคุณมากยาย 70 บาทใช่ไหม อันชุดจะไหม้นี่ไว้ สอง เออ 10 20 30 สี่ ห้า หก เจ็ด หก เจ็ด เงินประมาณ 70 บาท 70 แล้วมีแต่คนทักว่าหน้าเด็ก หน้าเด็ก อยากจะให้ทุกคนได้ลองใช้จริงๆ ค่ะ เราทำอะไรออกมาเนี่ย เราต้อง ใช่นะ เขากำลังตีอยู่แล้วกัน บ่ยัง ค่อยมาแต่ทำคลิป นั่งลง เออ นั่งลง แม่มีน้ำอยู่บ่ ไม่น้ำแข็งหมดเลยเนาะ น้ ำ ไม่น้ำอ่ะ อะไรน่ะ เหลือแต่กระดูกสิ เออ ตัวมาย่างกิน เบิดละได้ ยังน้ำย่าง ตัวเอาน้ำแข็งของเขาเลยก่อนหนึ่งโบ มันสิ เบิดเลย อยู่อีกท่านลุงผมไปเอา มาเจอเลยไป แม่ น้ำหมด 10 บาทอยู่ไป เขาจะตัดหน้าตา เลย เออ ผู้อื่นว่าเพื่อว่าเก็บ โอ้ ตักใส่ก็ตักใส่ล่ะ บักหก มึงไม่มีเวียก มึงตักดินใส่นั่นให้เจ๊แหล่ บ่ บ่ น้ำแข็งมันกินยาก มันสดก็พอ เอาน้ำแข็งมันนี่ เบิ่ง เบิ่งแน่นี่ แม่ เป็นเพลินน่ะ สเตะเหล้าหลาย แม่นสิเตะเหล้าหลายแล้วทำงาน เก่ง กาแฟ เก่งมากับเหล้าขาว เออ อย่าเก่ง มึงอย่าเก่งมาขำ มึงอย่าเก่งใส่ มึงอย่าเก่งใส่อันลวงข้าว มากินน้ำก็เมาเว้ย อันนี้ได้สากายยังนี่ ช้างส่วนเดียว โอ้ย อันนั้นเขาบ่ได้เมาซื่อๆ อยู่ แม่นบ่ เออ ลองกินเบิดล่างมึงนึง ว้าย มันพันมีเบิดนี่แล้ว อยู่นี่นะ เอานี่ไปเก็บ โยเลย มันไปซื้อน้ำแข็ง มึงอย่าลีลานะ เอาแพนด้าไป เอาแพนด้าไปคู่ เมือแล้วเจ๊แหละ เจ๊แหละ นั่งลิ้นซะก่อน อย่าพาเมือ นั่งลิ้นเย็นๆ ซะก่อน ถึงบ่กิน บักแอม บักแอม เอาไปปลูกบ่ เอาไปต้มยัง วางยาได้บักแอม มันจะต้มไก่ อ๋อ เนี่ยแล้ววางยาเนี่ยแล้วที่ฝ่ามือหลัง ต้มยำใบมะกรูดเด้ มาพี่ ได้แล้วบ่ ใบมะกรูดอยู่เฮือน ใบมะกรูดอยู่เฮือนเนาะค่ะ อยู่สวน ฟ้าโหนเด้เนาะ เอ้า ขนาดค่ำอันนี้ก็ยังเอาตกเกินฝนเลย ว่าเราไปกรีดยางไม่ได้เอาไปซับมือ โอ้ย อย่าไปสภาพของ ขับรถไถลูกน้องบ่ไปวะ ขับไปล่ะ ตามไปหาลาเลี้ยงรถแถวทาง มาเด้อเจ้าที่เจ้าทาง บ่ พ่อตามก็ตามได้ เยอะกินแท้ติ ลูกน้องเอามาไถนาบ่มึง คิดเลยว่าปลูกมันแล้วมาไถนา หมดแล้วมันมาน้ำมันเด้ บ่ น้ำมันอยู่หั่น ไผอันนั้นน่ะ ดี อย่างเงี้ยเท่านั้นอยู่พุ่นมันก็แป๊บ เออ ลูกเขยผู้ใหญ่บ้านบ่ เขยกำนัน พ่อเฒ่า นี่ว่าลูกเขย เดี๋ยวจะให้อาจารย์แกะสลักให้อยู่ ไล่ปลาอยู่เด้ เดี๋ยวนี้ก็ อาจารย์ใด อาจารย์พะเลิก อาจารย์สมบัติแล้วแกปลาซื่อ แม่น อาจารย์บุญมาแล้วไม่เคยแกะสักเทื่อ แม่นบ่ มึงโง่มีพ่อบ่ จะกินนมโง่น่ะ เฮ้อ จะกินนมโง่ มานี่ มานี่รู้จะกินนมโง่น่ะ ไป เจ๊เมือต้มปลา ต้มไก่เด้อ มานี่ จะกินนมโง่น่ะ มาเร็วๆ ว่านี่อย่าว่าง่ายก็เดี๋ยว มานี่ จะกินนมโง่น่ะ จะกินนมโง่น่ะ มานี่ อันนี้โรงเรียนค่ะ โรงเรียน อันนี้ตรงต้นกระบก งามบ่ เอามาอยู่งามน่ะ อู้ เมือแล้วเจ้าของที่ เจ้าของเลี้ยงหัวหมูเมือแล้ว นี่ นี่เจ้าของเลี้ยงหัวหมูนะจ๊ะ นี่ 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 กลับบ้านแล้ว ไปต้มไก่บ่ ต้มแกงไก่ ต้มแกงไก่ใส่หวายไหม ไว้ต้มมันก็บ่ใส่แล้วเนาะ เมือแล้วเจ้าของที่นะคะ นี่ เจ้าของที่เขาสร้างบ้านใหม่ อันนี้มองนั่งเล่นอยู่ในศาลา อันนี้ตรงที่นั่งเล่นเนี่ย ฝรั่งมาก็นั่งชมวิว ฝรั่งมาก็นั่งตรงนี้ค่ะ ตัดตรงไหน มีแต่ถมซ้ำดินเมื่อกี้มื้อนี้ อะไรนะ ของกระป๋อง อะไรนะ โอ้ย ยังมืดป่านนี้แล้ว เอาไปไว้ ขอจบแค่นี้ค่ะ พร้อมของ